అందరికీ నా నమస్కారాలండి. ఇప్పుడు మీరు చూస్తున్నది 9th క్లాస్ ఏదైతే CBSE సిలబస్ Beehive టెక్స్ట్ బుక్ ఉందో దానిలోని గ్రామర్ టాపిక్స్ అన్నమాట. ఇది చూస్తే మీకు ఫస్ట్ యూనిట్లోని గ్రామర్ని కంప్లీట్ చేస్తుంది. అండ్ ప్రతి యూనిట్కి సంబంధించి ఒక కలర్ని ఇవ్వడం జరిగింది. అట్లా ఒక యూనిట్లో ఉన్న మొత్తం గ్రామర్ టాపిక్స్ ఎన్ని ఉన్నాయో వివరంగా మీకు ఇక్కడ వివరించబడి ఈజీగా మీకు డిస్క్రిప్షన్లో లింక్ అనేది ఉంటుంది. ఒకవేళ మీకు తెలియకపోతే ఎట్లా పొందాలో ఎలా అని తెలియని లింక్ పంపగలరు అని ఈ వీడియో కింద పెట్టినట్లయితే ఆ లింక్ నేను మీకు ప్రొవైడ్ చేస్తాను. అట్లానే పాఠ్యాంశాలు కానివ్వండి, అట్లానే మూమెంట్స్, సప్లిమెంటరీ రీడర్ ఏదైతే ఉందో రీడర్కి సంబంధించిన ప్రతిదీ లైన్ టు లైన్ ఎక్స్ప్లెయిన్ చేయబడి అట్లానే వర్క్ బుక్ కూడా చేయడం అనేది జరుగుతుంది. దయచేసి గమనించండి. లింక్స్ అనేవి డిస్క్రిప్షన్లో ఉన్నాయి, దయచేసి గమనించండి. 9th క్లాస్ CBSE 3rd యూనిట్లో చూసినట్లయితే రెయిన్ ఆన్ ద రూఫ్ బై కోచ్ కిన్నీ. రెయిన్ ఆన్ ద రూఫ్, రెయిన్ అంటే ఏంటండి? వర్షం. రూఫ్ అంటే పైకప్పు మీద వర్షం పడుతుంది. రాసింది కోచ్ కిన్నీ. అసలు ఏంటి, దేని గురించి ఇది? కప్పు మీద వర్షం పడ్డం అనేది ఏంటి అసలు? వెన్ ద స్కై ఈజ్ కవర్డ్ విత్ డార్క్ క్లౌడ్స్ అండ్ ఇట్ స్టార్ట్స్ రైనింగ్. జనరల్గా మనకు వర్షం పడేటప్పుడు కొన్నిసార్లు దట్టంగా నల్లటి మేఘాలు ఆకాశాన్ని కమ్మేస్తాయి. వర్షం పడుతూ ఉంటుంది, తర్వాత స్టార్ట్ అవుతుంది. హ్యావ్ యూ ఎవర్ లిసన్ టు ద ప్యాటర్ ఆఫ్ సాఫ్ట్ రెయిన్ ఆన్ ద రూఫ్? అప్పుడు ఇంటి పైకప్పు మీద జనరల్గా ఎప్పుడు పెంకుటిల్లు కానివ్వండి, లేకపోతే రేకుల ఇల్లు కానివ్వండి, అప్పుడు వర్షం పడుతున్నప్పుడు చాలా పెద్ద సౌండ్ అనేది రావడం జరుగుతుంది. ఆ సౌండ్ కూడా ఏంటంటే ఎట్లా అయితే వర్షం పడుతుందో దాని యొక్క డ్రాప్ ఏదైతే నీటి చుక్క ఏదైతే వర్షపు చుక్క ఉందో అది ఎంత పరిమాణంలో పడుతుందనే దాని మీద దాని సౌండ్ అనేది రావడం జరుగుతుంది. అది ఎప్పుడైనా విన్నారా అని అడుగుతున్నారు. వాట్ థాట్స్ ఫ్లాషెడ్ త్రూ యువర్ మైండ్ యాజ్ యు హార్డ్ దిస్ మెలడీ ఆఫ్ నేచర్? ప్రకృతి యొక్క ఈ సంగీతాన్ని విన్నప్పుడు మీ మదిలో కదిలినటువంటి ఆలోచనలు ఏంటి? రీడ్ ద పోయమ్ టు ఫైండ్ అవుట్ వాట్ ద పోయట్ డ్రీమ్డ్ ఆఫ్ వైల్ లిజనింగ్ టు ద రెయిన్. ఇక్కడ కోచ్ కిన్నీ కూడా తన మదిలో ఏదైతే ఉన్నదో ఆ ఆలోచనలు చదవండి అనేసి ఇవ్వడం జరిగిందనమాట. ఇక కోచ్ కిన్నీ రాసినటువంటి పోయం విషయానికి వద్దాం. వెన్ ద హ్యూమిడ్ షాడోస్ ఓవర్. ఇక్కడ మనం చూసినట్లయితే హ్యూమిడ్ షాడోస్, వెన్ ద హ్యూమిడ్ షాడోస్ ఓవర్. హ్యూమిడ్ షాడోస్ అంటే ఏంటంటే నల్లటి మేఘాలండి. ఏంటి, ఆకాశంలో ఈ నల్లటి మేఘాలు ఏం చేస్తున్నాయి? ఎగురుతున్నాయి, అంటే అట్లా కదులుతున్నాయి. ఓవర్ ఆల్ ద స్టారీ స్పియర్. స్టారీ స్పియర్స్ అంటే స్కై అని అర్థం. ఈ నల్లటి మేఘాలు ఎక్కడ కదులుతున్నాయంటే ఆకాశంలో కదులుతున్నాయి. అండ్ ద మెలంకలీ డార్క్నెస్. ఈ మెలంకలీ డార్క్నెస్ ఎక్కడి నుంచి వచ్చింది? అప్పుడు దాకా సూర్యుడు ఉన్నాడు, చక్కగా ఉంది. ఇంతలో నల్లటి మేఘాలు ఆకాశాన్ని కమ్మేసి చీకటి పడింది బాగా. నార్మల్ కావాల్సిన చీకటి కంటే దట్టంగా చీకటి భయంకరంగా కమ్మేస్తుంది అనమాట. అప్పుడు డార్క్నెస్ అంటే ఆ చీకటి ఎట్లా కూడిందంటే మెలంకలి, ఆనందంగా ఎగురుతారు ఆ చీకటిలో. ఎవరైనా ఎవ్వరు ఉండరు, ఎవ్వరు కేరింతలేరు, ఇళ్లల్లో దాక్కుంటాం. ఉరుములు, పిడుగులు, మెరుపులు అంతా భయంకరంగా ఉంటుంది. దానికి గాలి గనక తోడైతే ఇంకా బీభత్సంగా ఉంటుంది. అంతా ఒక రకమైన భయంకర వాతావరణం. మెలంకలి అంటే బాధ. ఈ చీకటి బాధపడుతుంది. బాధపడి ఏం చేస్తుంది? జెంట్లీ వీప్స్ ఇన్ రెయినీ టియర్స్. తన బాధనంతా కూడా వర్షపు కన్నీళ్ల రూపంలో, అంటే వర్షం రూపంలో కన్నీరుని విడుస్తుంది. వాట్ ఏ బ్లీస్ టు ప్రెస్ ద పిల్లో. ఎంత హాయిగా ఉంటుందో రచయిత చెబుతున్నాడు అనమాట. ఎంత హాయిగా ఉంటుందో. ఏం హాయిగా ఉంటుంది? ప్రెస్ ద పిల్లో, గట్టిగా దిండు వాటేసుకొని. ఆఫ్ ఎ కాటేజ్ ఛాంబర్ బెడ్ ఛాంబర్ అనమాట. బెడ్ ఛాంబర్ అంటే బెడ్రూమ్ అని అర్థం. కాటేజ్ అంటే చిన్న ఇల్లు, వాళ్ళకి ఏదైతే ఉందో ఆ ఇల్లు. ఆ కాటేజీలో చిన్న గదిలో దిండును గట్టిగా వాటేసుకొని అండ్ లై లిజనింగ్ టు ద ప్యాటర్. అట్లా పడుకొని ఉండి వర్షం చేసేటటువంటి ఆ సంగీతాన్ని వినడం ఎంత బాగుంటుందో. ఆఫ్ ద సాఫ్ట్ రెయిన్ ఓవర్ హెడ్. మన తల మీద అట్లా ఈ ఇంటి పైకప్పు మీద వర్షం పడుతున్నప్పుడు ఆ ప్యాటర్ సౌండ్ వస్తుంది, చూసారా? ఎంత బాగుంటుందో అనేసి చెప్పడం జరిగింది. ఇప్పుడు మనం ఫస్ట్ స్టాంజా ఒకసారి చూద్దాం. ఏంటంటే నల్లటి మేఘాలు ఆకాశంలో కమ్ముకుపోయినాయి. అంతా ఎటు చూసిన గాఢాంధకారం, చీకటిగా ఉంది.
ఏడవడం మొదలుపెట్టింది చీకటి. వర్షం రూపంలో రావడం జరిగింది. అప్పుడు రచయితకి ఎలా ఉంది? చక్కగా తన రూమ్లో దుప్పటి కప్పుకొని ప్రశాంతంగా దిండును వాటేసుకొని హాయిగా ఆ శబ్దాన్ని వింటా ఉంటే ఎంత బాగుండో అని రచయిత ఇక్కడ మనకి చెబుతున్నాడు. ఇక సెకండ్ స్టాండ్ చెప్పండి. ఎవ్రీ టింకిల్ అంటే ఒక్కొక్క చుక్క ఆన్ ద షింగిల్స్ అంటే పెంకుల మీద, ప్రతి చుక్క ఆ పెంకుల మీద పడినప్పుడు హ్యాజ్ అన్ ఇకో ఇన్ ద హార్ట్. ఇప్పుడు ఒక్కొక్క చుక్క వచ్చి పెంకుల మీద పడినప్పుడు ఒక ధ్వని ఉద్భవిస్తుంది. ఆ ధ్వని రచయిత మనసులో ప్రతిధ్వనిగా మారుతుంది. అండ్ 1000 dreamy fancies into busy being start. బిజీ బీయింగ్ అంటే హ్యూమన్ బీయింగ్, మ్యాన్ అని అర్థం. ఇతను పెద్దవాడయ్యాడు. ఓకే, ఏం జరుగుతుంది? అండ్ 1000 dreamy fancies into busy being start. బిజీ బీయింగ్, మ్యాన్ అనేవాడు చాలా బిజీ. ఇలాంటి బిజీగా ఉన్న మనిషికి బయటికి వెళ్ళడానికి కుదరదు. బాగా గట్టిగా వర్షం పడుతున్నప్పుడు హాయిగా దిండును గట్టిగా పట్టేసుకున్నాడు. అండ్ కళల ప్రపంచంలో తేలి ఆడుతున్నాడు. కళలు మొదలైన ఇతని యొక్క మదిలో. అండ్ 1000 రీకలెక్షన్స్. ఇవి కళలు కాదు, పగటి కళలు కాదు, జరిగిపోయినటువంటి గతం. తన జరిగిన ప్రతి జ్ఞాపకం అనేది వేల జ్ఞాపకాలు తనకు వస్తున్నాయి. వీవ్ దేర్ 8 threads into woof. ఈ జ్ఞాపకాలన్నీ కలిసి చిక్కుముడిగా మారట్లా. ఎట్లా అయితే పెద్ద జడలో చిక్కులు ఏర్పడతాయో అలా చిక్కుముళ్ళు ఏర్పడలా, జ్ఞాపకాల పందిరి ఏర్పడింది. అంటే పందిరి అంటే కరెక్ట్ లైన్లు ఉంటాయి. ఇప్పుడు మన వస్త్రం ఉందనుకోండి, అంటే మనం వేసుకునే గుడ్డలు ఉన్నాయనుకోండి, క్లాత్ నిలువు ఒకటి అడ్డం ఒకటి నీట్గా వరుసగా ఉంటాయి. అలా కాకుండా 2 నిలువులు పడినాయి అనుకోండి, చినిగిపోతుంది. ఇలా అంటే మొత్తం వచ్చేస్తుంది. కరెక్ట్గా ఒక నిలువు ఒక అడ్డగీత పడాలి. అట్లానే ఇతని యొక్క జ్ఞాపకాలన్నీ కూడా ఒక వరుస క్రమంలో చక్కగా అమరి జ్ఞాపకాల పందిరి ఏర్పాటైంది. యాజ్ ఐ లిజన్ టు ద ప్యాటర్. ఎప్పుడు ఎంత జరిగింది? ఆఫ్ ద రెయిన్ అపాన్ ద రూఫ్. ఎప్పుడైతే వర్షం వచ్చి ఆ యొక్క ఇంటి పైకప్పు పెంకుల మీద పడుతున్నప్పుడు ఆ శబ్దానికి ఇతని హృదయంలో, ఆ ధ్వనికి ఇతని హృదయంలో ప్రతిధ్వని ఏర్పడి అది తన జ్ఞాపకాలను ఒక్కసారిగా నిద్రలేపితే అవన్నీ కూడా నీట్గా ఒకదాని తర్వాత ఒకటి పేర్చుకొని ఒక అందమైన వస్త్రంలాగా ఒక జ్ఞాపకాల పందిరిగా ఏర్పడిందనమాట. నౌ ఇన్ మెమరీ కమ్స్ మై మదర్. ఇటువంటి జ్ఞాపకాల పందిరి నుండి ఎవరు కానొచ్చారు? తనకి తన తల్లి కనబడింది. యాజ్ షీ యూజ్డ్ ఇన్ ఇయర్స్ అగాన్. అగాన్ అంటే జరిగిపోయినటువంటి కాలంలో ఆమె కనబడింది. అంటే ఇప్పుడు లేదా ఆమె జ్ఞాపకాల్లోనే ఒక మనిషి ఉన్నాడు అంటే ఇతను దూరమై ఉండాలి, లేదా వారే ఈ లోకానికి దూరమై ఉండాలి. తన తల్లికి దూరం అయిపోయాడు, లేదా తన తల్లి దూరం అయిపోయింది, ఈ లోకం నుంచి వెళ్ళిపోయింది. టు రిగార్డ్ ద డార్లింగ్ డ్రీమర్స్. డార్లింగ్ డ్రీమర్స్ అంటే కిడ్స్, హర్ కిడ్స్, తన యొక్క పిల్లలు అనమాట. తన పిల్లలు ఏం చేస్తున్నారు? ఈ వర్షంలో చిన్నప్పుడు చక్కగా నిద్రపోతున్నారు. నిద్రపోతుంటే ఈ తల్లి ఏం చేస్తుంది? బిఫోర్ షీ లెఫ్ట్ దెమ్ టిల్ ద డాన్. పోనీలే, నిద్రపోని. ఎప్పుడు? పగలు తెల్లారిపోయింది, టైం అయిపోతుంది, అయినప్పటికీ నిద్ర లేపలా, ప్రశాంతంగా నిద్రపోనీలే. ఓ ఐ ఫీల్ హర్ ఫాండ్ లుక్ ఆన్ మీ. అట్లా లేపడానికి వచ్చి కూడా మా మొహాలు చూసి, ముఖ్యంగా రచయిత మొహం చూసి తాను అట్లానే పోనీలే నిద్రపోని, అబ్బా ఎంత బాగున్నాడు నిద్రపోతుంటే నా పిల్లోడు అనేసి అన్న ఆ యొక్క ఏదైతే ఇష్టం ఉందో ఆ ఇష్టం అనేది తన తల్లి మొహంలో చూశాడనమాట. యాజ్ ఐ లిస్, ఇక్కడ లిజన్ అనమాట. యాజ్ ఐ లిస్ అంటే లిజన్ టు దిస్ రిఫ్రెయిన్. రిఫ్రెయిన్ అంటే సౌండ్, మాటి మాటికి వస్తున్న సౌండ్ అనమాట. సౌండ్ అనమాట, మాటి మాటికి వస్తున్న ఈ వర్షపు శబ్దం ఏదైతే అతనికి వినబడుతుందో, విచ్ ఈస్ ప్లేడ్ అపాన్ ద షింగిల్స్. ఎక్కడి నుంచి వస్తుంది శబ్దం? పెంకుల మీద నుంచి వస్తుంది, పెంకుల మీద నుంచి ఉద్భవిస్తుంది. ఎవరు మోగిస్తున్నారు ఈ శబ్దాన్ని అంటే రెయిన్, వర్షం ఈ శబ్దాన్ని కలుగజేస్తుంది. రాసింది ఎవరు? కోట్స్ కిన్ని. టోటల్ గా ఒకసారి మనం చూద్దాం ఏంటిదో. కోట్స్ కిన్ని రెయిన్ ఆన్ ద రూఫ్ అనే పోయం రాయడం జరిగింది. ఈ రెయిన్ ఆన్ ద రూఫ్ అంటే బాగా ఆకాశం నల్లగా మబ్బులు కమ్మేసినాయి,
అండ్ ఎటు చూసినా విచారంగా ఉన్నారు. ఆకాశం కూడా నల్లగా అయిపోయి విచారం వ్యక్తం చేస్తూ ఏడవడం మొదలుపెట్టింది. అంటే మేఘాలు ఏడవడం మొదలుపెట్టినాయి. అది ఆ వర్షపు చినుకులు వచ్చి ఈ రచయిత ఉంటున్న ఇంటి పెంకుల మీద పడడం స్టార్ట్ అయింది. అంటే ఒక మ్యూజిక్ అనేది జనరేట్ అవ్వడం మొదలైంది. చక్కగా చిన్నప్పుడు ఒక దిండును కౌగిలించేసుకొని దుప్పటి కప్పుకొని అలా మ్యూజిక్ వింటూ నిద్రపోతుంటే ఎంత హాయో అని ఫస్ట్ స్టాంజా కంప్లీట్ చేశారు. అయితే ఎప్పుడైతే ఈ చుక్కలు పడుతూ ఉన్నాయో పెంకుల మీద, ఈ చుక్కలు ఏం చేసినాయి అంటే ఆ ధ్వని ఏదైతే పుట్టిందో ఆ శబ్దం, ఆ ధ్వని అతని గుండెలో లేదా హృదయంలో ప్రతిధ్వనిని పుట్టించింది. ఆ ప్రతిధ్వని ఏం చేసిందంటే ఎక్కడో అడుగున నిద్రపోతున్నటువంటి జ్ఞాపకాలని తట్టి లేపితే అవన్నీ కూడా ఒక ఆర్డర్లో జ్ఞాపకాల పందిరని ఏర్పడింది. ఆ పందిర్లో ఎవరు కనబడ్డారంటే వాళ్ళ అమ్మగారు కనబడ్డారు. ఎందుకు కనబడ్డారంటే చిన్నప్పుడు వాళ్ళు ఇలానే వర్షం పడుతూ నిద్రపోతున్నప్పుడు తన తల్లి ఆ పిల్లల్ని చూసి చక్కగా నిద్రపోనీలే, మా పిల్లలు నిద్రపోతున్నారు, లేపడానికి వచ్చి కూడా వాళ్ళ మొహాలు చూసి ఎంత చక్కగా ఉన్నారో నిద్రపోతున్నప్పుడు, చక్కగా నిద్రపోతున్నాలే అని ఆ నవ్వు మొహం అట్లా చూసుకొని అది రచయితకి కనబడిందనమాట. అట్లా ఏంటంటే కోల్పోయిన తల్లిని తన జ్ఞాపకాల్లో వెతుక్కుంటున్నాడు కోట్ స్కిన్ని. ఇదండి ఈ రెయిన్ ఆన్ ద రూఫ్ కి సంబంధించిన సమరీ. థ్యాంక్స్ ఎలాట్. ప్రశ్నల్ని మనం మరలా ఇంకో వీడియోలో చూద్దాం. థ్యాంక్స్ ఎలాట్.